年上啊，年上长多呢，侬对了，到这子给报社啊，是那节过头多天，跑街呗，大早又摆摆那门口摆着个列，我白些不容，叫老闹呢，这边有那白酒哦，他给这边那白酒呢，他给要，哎，李大呢，给那白酒。เป๋อเกมูเป๋อล้อปะเจ๋อล่ะนะตัวน้องมัวกะมอเจชิตอลุมขอตื้อเจเนาะตอหุเจซิเจชิไลตอตัวมูมูน้อยเออเจนูน้อเป๋อเจนิตูเป๋อตอตัวไปละจัวเป้อเป็ดจ้องเป๋อมิงกาก็หนาเนียท่าหงบ้าหัดเชี่ยว้ากูนั่งนั่งก็จำบัวก็กล้วยกูจ้ะนั่งเช้าอีทุกเจ้ายิ่งเหี้ยแกกูจะเดียกันเนาะปั้มไทยให้คนต้องไอ้กูอยู่อยู่ไปอยู่ไอ้คู่จะหลอดได้นะเจ้าหน้าเป๊ะเจ้าหน้าอึมับปุ๊บให้ก็เลยช่องหน้าเป๊ะเจ้าเท่าโตเจ้าหลอดตัวน่ะก็เลี้ยมก็มาปักกูปุ๊บซะมาเจอยากจะไปล้อเลยนะอันนู้นเจป้าสุดเต็มสุดเจดัดถูขอเล็กขอซะจานนี้น้องเป็ดตัวจะเกี่ยวน้อยจุ๊จี้จี้ซีมุตอเลยต่อเถอะ这是屁事！他这个叫啥？电车猛！阿姨，老那只车车蛮白的。嘿嘿，他这，哎呀，老你在那有车被叫嘛？可惜掉了了，要怎么干么子？他只能给这老温柔。เราอ้วนดอนดงข้างปฏิฉับป้อนะตัวปงป๊อปปี้พลาพลาแต่ชิชงน้อเจ๊ไปได้ชิมงูโตไก่เที่ยวย้อนเช็ดต่อซะตัวเป็ดจะมากัดซูเอาต่อเอตัวชอบแค่เป็ดล้อเลยน่ะนะช่วงถ้าเป็ดจะเนี่ยตัวถ้าซะเนี่ยตีเลยเป็ดน่ะเป็ดจีสามูเป็ดละเลียเป็ดปมูเน่เป็ดหลามูหยอเป็ดยอดเด็ดเหลือหื้อหยอเป็ดปลาตัวลูกหล่อเน่มาจ้าจ้าชิจ้าเย่ช่างเด็ดจ้าก็ช่างเออให้ก่อนนาฬิตากูเมื่ออาตุปันเต้าดูเนี่ยเออเนี่ยตีเลยจะย้อนหนอโตเต้นหนอจะล้อมหนอน้องเอปันเต้าดูนี่ซะเมื่อดีหนอซะแกเมื่อแกมึงคอร์เออเนี่ยมึงคอร์เนี่ยอ๋อตัวนี้ติ้งก็อ๋อตัวใช่เตี๋ยลงก่อนเถอะเออล่ะนี่ตัวเตี๋ยช้อมม้อนะจีอยู่เจ้าในหมูนะฮะมุมกันไหมใช่ใช่ก็เหนียวตัวเถอะหูได้ไล่ตีสีเจ้าแค่ตัวเนี่ยใช่ก็ตาอีตัวจ๋อยตัวนะอย่าชอบไปจุดเตี๋ยมันใช่ล่ะวันที่จะไล่หนาฮึเออก็เหนียวจ้าเตื้อฮัลโหลยังก็ยังก็ว่าจ้าเตื้อตาอ๋อลังเจ้ตุ๊กก็เชยนู้กูเชยนู้น้องมา
ăn đồ lớn là chả sai cho con nhiều tốt cụ tết thì cũng có tốt đấy mà có mấy mà muốn đây nó chỉ cụ họ xả tới cả lìa nó chứ cụ đây khe nên thế chỉ của yê mua áo cho đây nên thế có mấy thế chỉ lớn là một dòng pin có nhiều lọ nhiều lắm là nãy là nuôi nên cho mọi người cho lo cho nó chúng mà tới xa cái lì xì lòi mà uế cho lì xì nó lì xì chỉ chơi lò một cái lì chế chế lì xì chỉ lấy cả liều luôn ờ ô u cha nãy lì nói chăn kêu hồng cao lớn ta u cha sao cho một tí em nhà chả lon đâu chốt ba đâu chế đi ăn thun xài xem nào một trâu một lâu tu tu ăn thun xài tu nào cho đàn ăn thun xài ngon giờ tu tới giờ thun xài lo đồng công chia nó nọ ok cho mà chơi tu nhổn xài đồng công lại ôi chút tay xin nói chê bé giờ bay khơ bé giờ có bó bên nó miếng xanh cho rõ chú đèn tống bó nên đó còn đừng chê phải ông tên rồi bên đây của chê bỏ con chê bé giờ mình khóc có bó bé bé khờ nhỏ có bé thế thật kìa cho nó bé cho nó chê nếu muốn xin lo nà ở lo bé bay bên nó khó ở nhà có bé ha ờ tôi đặt bé theo chị ca ở cho làm bi đây tôi ở cho làm bi cho tôi bố đồ này đi ở thằng mình xài tôi nhà nuôi cụ thể ở bé cho cho bài mua bó thì mình cả chị thì cụ tôi nên xua chị nó chó chân là chị cũng mất đây xa tôi mù ca tôi mù trong cái xe ê nó chỉ mất đồng cổ nó nên để bé chị tuân chơi chơi bé chọc cò tư tô ta liền chơi tới chỉ mua lợ bà lâu ông đây là phô kia lâu bà lâu nhỏi tô rủ tô mùa mình ca có khơi khơi bà lấy nè lo bà tao lưa nhỏ kia tao rủ hả kia cái linh nhỏ kia ha ờ trên cái mặt khờ ha nhỏ kia khờ nhỏ kia còn lấy chơi mà mua ê chứ phải ơ tay giờ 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 có tới chị chơi phơi cái mình nhỏ cho chơi không mình này trát lâu từ từ cho con lư lại trát lâu nhân từ em na li có sân mà này ngay một cái to ru bề bề ờ đây là đây cho chơi nhỏ chơi đây cho chơi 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 chị nói chơi bé tôi pin nhỏ nè anh nói chị tôi khơi là chúng nó xin cũng mua chơi mẹ cô mà chọc con rong câu thế ôi dồi nó lì ơ chú chú lâu con lía nó lâu mẹ chọc con lía ấy chẳng tung chi nó kia tỏ có ư tư khắc khắc ở kia ở nhỏ có con ha lấy ở bên nhà già ta hổ nó cắt thông nó nè cô rong nó chỉ có tiền chỗ tê giả chê cá cũng nó nọ hết cái chợ thì cá cũng chỉ tôm nó là mới nhỏ của ta sẽ lấy đi chả tối nay mình xài tối nay giờ thứ cá nó lử chè muốn cả liệu hồi giờ thứ giờ thì chỉ tôm lử nữa chè mình bỏ em mà thích chi cho chả lấy từ chợ tôi lili hết nè
เออตัวทอดเตลิลี่เหี้ยอืมปลาไหลเหมือนกันมันยังหูก็เหี้ยเหรอโอ้กูตุยยับวะเขาโตเที่ยวอันนี้เด็กชิ้นตัวมันตัวลีจ่าเราอยู่ในเดียยังมันเมย์ก็เสือมันนั่นอืมเฮ้ยเด็กก็เลยมัวมาฉันน่าจะกระโดดเส้นรอบเขานะเมย์เมย์หลักเขาเลยช่องไปมาจอดด้วยช่วงน่าจะช่วยช่องหันกันจ้ะก็ต้องมาขอเขาตาเนี่ยไม่ต้นเจอจะมั่วเลยนะชินตู้เลยเมย์เมย์เนาะอ๋อตู้น่ะกูเคยต่อปีญาตุเนาะฉันก็น่าจะก็เชื่อซื้อได้ชิมาค่ะอาจจะช่วยช่วยช่วยชิมไปไปกูเคยเลยท่องเหี้ยกูปั้มอยู่มาโตเชื่อเขาก่อนเขาหรือช่วงไปมาตะกัดชอบด้วยช่วงน่าจะชอบเล็บเล้าป่าซื้อได้ชิมาอาจจะช่วยก็ช่วยช่วยช่วยเหี้ยดูจีหลอนหน้าเลยชิเล็กก่อนเนี่ยเลยจะเนี่ยกอชิลงก็หันไปจ้ะจะมีเนี่ยกอแม่กวยสิไม่ใช่ปอจะก็เขาอาจจะพอตัดเต็กก็มันเนี่ยพอแกงก็จะทอขี้ส้นหย่อซะนะต้องขอเตียนชิหย่อเจชิเลยมันหยอกเขี้ยซะก็เสียอีซ้อลูกเสือน้อยจนตุยันน้อยไปเจ้าเจจนใส่ตาตอนน้ำบีชิชิล็อตเจนะแต่ฉันน้อยเจตัวยาตรงเขี้ยชิมุตเตอร์นะเจน้ำบีชิชิเจตุเทตุเราจะสมบูรณ์จะลงก็ลงทุกทุกเกี่ยวเราเราใช้ถ่านเราจะเลี้ยงจริงจะกันหน่อยนี่ที่เหลือน่าไปจะลุลีตกตาหอที่มึงยันอ่ะมึงยันเราลีไปจะตกตาหรอได้เราไม่นาลีเราชุดชุดเราเคยเราเคยอยากเป็นได้นะเฮ้ยเราหนอแค่ลิ้นน้องนะไล่ช่วยยาเจเอาช่วยยาฮะชิไล่เลยเจก็กระเลียซะตอนนี้มีหนอกอมมีอมอนี่นอเสือเลยเฮ้ยแต่ก็ในจะเมื่อตอนนี้มีหนอก็จะจีรอเจอเที่ยแต่มีหนอก็นะแค่กูอยากน้อยกูกูหาชิจงน้อแต่อยากกูหาน้อยชิตาเทียนน้อยก็เลยเชื่อแล้วนะมันมันอยากจะมันน้อยไปเจ้านะถ้าคิดจะไปอยู่กูต่อเลยเจมันมันอยากจะไปจู่เฉยเจ้าก็แต่มันมันเคยเจ้าก็ดอต่อก็ดอต่ออีกเยอะก็หลอนสิจะไม่เจ้าคนตรงตัวก็เนี่ยป้าเนาะเชื่อน้องเจตีอยู่ชนตัวจะน้องเจเหี้ยคนนึงก็จะร้องยุ่งนะก็จะร้องยุ่งเจช้ากูกูจะร้องยุ่งชิลล์ต่อเลยนะโอ้จานี่ตัวแก่ดีนะมามามันหนึ่งตาต่อจากมุตตะเลยว่าไม่ตัวสมมติว่าหนึ่งย้อนหนึ่งอินเตอร์เพื่อจุดตรงนี้เทียนเตะไล่อะเนี่ยมันหนึ่งโจเจนชิหนึ่งเขียวจะจิ้วจะจงอะไม่ตัวจะนี่ไก่ก็กู้เลยอะเราเป็นมันหนึ่งโจในตัวขี้เจ้าลวดเจ้าช้า
哎，等下你到。哦，我到处改着我自家的，莫理着难弄。很定个，中度哦，中度这边去高门前这边木车。好个，同你跑得快哒。我那到到先鸟，都是吃奶鸟，熬牛苦些哈。这么鸟大只，吃奶熬通了些呢。这，你猜可看没啊？这都奶就么弄？你都用过那个了？到我，干好干么？ก็แค่ลิ้งก็มุนตาเออจมูกเอฮูก็เล็บนี่นะจมูกตากี่เดียวฮูไปน้อไปเจ็บไปน้อไปเจ้าเลยหรือช่างไปมาจอกัดตัวเลยไปโลกันนี้ท้องก่อมุนเตโลนี่หมูได้อาชีนารู้อยู่หรอเออเจ๊ได้ไปเออจงตู่เจ๊เขาเลิกก่อตาจะไปไปอยู่มอนนอตะกี้จะไปอยู่นอไปเจ้าเนื้อตื้อเตรียมมอนนอนอตัดชิมาฮะหาเตี๋ยวเสร็จเดินชิต้นนอเจเจเราตะกี้นอเนื้อชนอเจจงตู้เขียวไปตู้เขาเขาก่อไล่แค่อีท้องก่อนี่นอเจจงตู้เนื้อจะไปลงมุจเจอมุจเจยามูน้ำมอเนื้อจนนี่เราใช้ลิ้นเสือหรือมอไปมาพอตะการเราใช้ไปนอไปเจ้าดัวนะ